ޝޭޚް ފާހަގަކުރެއްވޭތަ މިސާލަކަށް އަޅުމެންގެ މުޖްތަމަޢުގަ ވަކި ބަޔަކު ކަމެއް ކުރީމަ އެމީހުންގެ މައްސަލަތައް ބެލި، ވަކި ބަޔަކުގެ މައްސަލަތައް ނުބެލި. ވަކި މި އަދުލުގެ ހަމަ އަނެއް ބަޔަކިޔާ ދެން ގޮތުން ވަކި ހަމަ ވަރަށް ދަށުގަ އުޅޭ މަންޒަރު އަޅުގަނޑަށް ފެނިގެން މިދަނީ ހަގީގަތުގަސް. އާދެ، އާދެ. މިހާރު އަޅުން ސުވާލަކީ ވަހަކީ، މި ކިތަންމެ ވަރަކަށް މިހެން އަނގައިން އަދި މި ޝިޢާރު އުފުލި ކަމުގަ ވެސް މި އަމާންކަމެއް ގާއިމެއް ނުކުރެވޭނެ ދެއްތޯ؟ އާދެ، އަމާންކަން އަޅުގަނޑުމެން ތެރޭގަ މިސާލަކަށް އަޅުގަނޑު މިހާރު މިއަދު މި ދައްކަނީ މިސާލަކަށް އެންމެ ފުރަތަމަ މި އިންނަނީ އަމާންކަން، އެހެން ނޫންތޯ؟ އަމާންކަން ގެނުމަށް އަޅުގަނޑުމެން މި ބޭނުންވަނީ އަދުލުވެރި މުޖްތަމަޢެއް ބިނާ ކުރަން. ދެން އަޅުގަނޑުމެން އަސްލު އުފައްދެވި ސުވާލަކީ އެ އަދުލުވެރިކަން އަޅުގަނޑުމެން ތެރޭގަ ނޯންނަނީ ކީއްވެގެންތޯ؟ އެނގޭތޯ؟ އެކަން ވެސް އަޅުގަނޑުމެން އެބަ ޖެހޭ ރަނގަޅަށް ހޯދާލީމަ އެބަ ފެނޭ. އެ ހަމަ ޢުމަރުގެފާނުގެ ބަސްފުޅެއްގަ މި އިންނަނީ ރަށެއް އިނގޭތޯ؟ މުޖްތަމަޢެއް ޚަރާބު ވެގެން ހިނގައިދާނެ އެ މުޖްތަމަޢަކީ ކިތަންމެ ވަރަކަށް ޢުމްރާނީ ގޮތުން ތަރައްޤީ ކޮށްފަ ހުރި މުޖްތަމަޢެއް ކަމަށް ވިޔަސް. އޭގެ މާނަޔަކީ މިސާލަކަށް މި ބިނާތަކާ، ގެތަކާ، ގެދޮރު އަޅާފަ ހުރި ރީތި މުޖްތަމަޢެއް ވިޔަސް، އެ މުޖްތަމަޢެއް މި ޚަރާބު ވެގެން ހިނގައިދާނެ. ކިހިނެއް ވެގެން؟ ކީއްވެގެން؟ ޢުމަރުގެފާނު ވިދާޅުވަނީ އޭގެ ފަހަތުގަ އެއީ އެ މުޖްތަމަޢެއްގެ ހެޔޮލަފާ ޞާލިޙުންގެ މައްޗަށް މުޖްތަމަޢުގަ ދިރިއުޅޭ ފުއްޖާރު، ފާޖިރުން ގަދަވެގެންފިއްޔާ. އިނގޭތޯ؟ ހެޔޮލަފާ ޞާލިޙުންގެ މައްޗަށް ދުރުވިސްނޭ ކަންކަމުގެ އަހުލުވެރިންގެ މައްޗަށް ތަނެއް ދޮރެއް ނުދަންނަ ފާޖިރުން އިސްވެއްޖެ ކަމަށް ވާނަމަ، އެ ރަށެއް، އެ މުޖްތަމަޢެއް، އެ ސިޓީއެއް، އެ ކިތަންމެ ވަރަކަށް ތަރައްޤީ ކޮށްފަ، ވަރައިގެން ފާރު ރާނާފަ، މި ބޮޑެތި އިމާރާތް ލާފަ ހުއްޓަސް އެ މުޖްތަމަޢެއް ފަނާވެގެން ދާނެ. ހަމަ އެގޮތަށް އެ ގަބީލާއެއް، ޢުމަރުގެފާނު ވިދާޅުވަނީ، ساد القبيلة منافقها. އެ ގަބީލާއެއްގެ ވެރިކަމާ އެ ގަބީލާގެ މުނާފިޤުން ހަވާލު ވެއްޖެއްޔާ، ދެން އެތަނެއް އަމާންކަމެއް ނޯންނާނެ. އެހެންވީމަ، އަޅުގަނޑުމެން މުޖްތަމަޢުގަ އަދުލުވެރިކަން މި ގާއިމް ކުރެވޭނީ ފުރަތަމަ އެ އަދުލުވެރިކަން ގާއިމް ކުރަން ތިބި މީހުންނަކީ އަދުލުވެރިންނަށް ވެގެން ނޫންތޯ؟ އެމީހުންނަކީ ފުއްޖާރުން ކަމަށް ވެފަ، އެމީހުންނަކީ ފާޖިރުން ކަމަށް ވެފަ، އެމީހުންނަކީ މި މުޖްތަމަޢުގަ ބޮޑެތި ނޭއްގާނީ ކަންތައްތައް، ކުށްތަކަށް އަރާގަންނަ މީހުން ކަމަށް ވެއްޖެއްޔާ، އެމީހުންގެ ޒަރީޢާއިން އަޅުގަނޑުމެންނަށް ކޮން އަމާންކަމެއްތޯ ލިބޭނެ؟